హలో అండి, వెల్కమ్ టు అవర్ ఛానల్ త్రీ సిస్టర్స్. ముందుగా మీకు మీ కుటుంబ సభ్యులకు భోగి మరియు సంక్రాంతి శుభాకాంక్షలు. ఈరోజు మనం చూడబోయే రెసిపీ పేరు వెజ్ కట్లెట్. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏందో చూద్దామండి. ఒక బాయిల్డ్ పొటాటోని మ్యాష్ చేసి పెట్టుకోవాలి. ఒక మీడియం సైజ్ ఆనియన్, పసుపు, కారం, ఉప్పు, స్వీట్ కార్న్ హాఫ్ కప్పు, జీలకర్ర హాఫ్ టీ స్పూన్, ఆవాలు హాఫ్ టీ స్పూన్, పచ్చిమిరపకాయ ఒకటి పెద్దది, క్యారెట్ ఒకటి, ఆయిల్ కావాల్సినంత, మైదా హాఫ్ కప్పు, బ్రెడ్ క్రమ్స్ తీసుకోవాలండి. అన్ని ఆనియన్, క్యారెట్, అన్ని వెజ్జీస్ సన్నగా తరిగి పెట్టుకోవాలండి. ఇప్పుడు తయారీ విధానం చూద్దాము. స్టవ్ ఆన్ చేసుకొని పాన్ పెట్టుకొని ఆయిల్ యాడ్ చేస్తున్నానండి. ఇక్కడ నేను మనకి ఫ్రైకి కావాల్సినంత ఆయిల్ యాడ్ చేసుకుంటే చాలు. అంటే 2 to 3 టేబుల్ స్పూన్స్ యాడ్ చేస్తే సరిపోతుంది. ఆయిల్ హీట్ అయ్యాక ఆవాలు, జీలకర్ర అనేది యాడ్ చేస్తున్నాను. ఇవి ఫ్రై చేసుకోవాలండి. అవి చిటపటలాడేంత వరకు ఫ్రై చేసుకోవాలి. తర్వాత చాప్ చేసుకున్న ఆనియన్ ఒకటి యాడ్ చేసుకుంటాము, అది ఫ్రై చేసుకుంటాము. ఫ్లేమ్ అనేది మనం మీడియం టు హై మధ్యలో పెట్టుకోవాలండి. హైగా పెడితే ఏమవుతుందంటే ఆనియన్ మాడిపోతుంది. సో ఆనియన్ ట్రాన్స్పరెంట్గా వచ్చేంత వరకు సరిపోతుందండి. ఒక 2 నిమిషాలు వేగించుకుంటే సరిపోతుంది. తర్వాత మనం పచ్చిమిర్చి అనేది యాడ్ చేస్తున్నాను. ఇక్కడ నేను ఒక పచ్చిమిర్చే యాడ్ చేస్తున్నాను. అది ఫ్రై చేసుకోవాలండి. రెండు ఫ్రై అయ్యాక మనం వెజీస్ యాడ్ చేసుకుంటాము. 1 by 1 యాడ్ చేసుకుంటాము. ఇప్పుడు క్యారెట్ యాడ్ చేస్తున్నానండి. 1 కప్ క్యారెట్. నేను 1 మీడియం సైజ్ క్యారెట్ తీసుకున్నానండి. ఇక్కడ సన్నగా చాప్ చేసుకోవాలండి ఇక్కడ వెజీస్ అనేది. తర్వాత నేను హాఫ్ కప్ స్వీట్ కార్న్ అనేది యాడ్ చేశాను. ఇది నేను ఫ్రోజన్ స్వీట్ కార్న్ తీసుకున్నానండి. అంటే రెడీమేడ్గా మనకి షాప్స్లో దొరుకుతుంది కదా, అదే నేను తీసుకున్నాను. సో మొత్తం ఫ్రై చేసుకోవాలి. మనం ఇక్కడ ఎన్ని వెజిటేబుల్స్ అన్నా యాడ్ చేసుకోవచ్చండి. అంటే మనకి కాలీఫ్లవర్ కానీ, బీన్స్ కానీ, అండ్ బఠానీ కానీ ఇవన్నీ యాడ్ చేసుకోవచ్చు. జింజర్ కూడా యాడ్ చేసుకోవచ్చు. నేను నా దగ్గర ఉండేటివి ఇవే కాబట్టి ఇవే యాడ్ చేశాను. తర్వాత పసుపు అనేది యాడ్ చేస్తున్నానండి. కారం కూడా యాడ్ చేసుకోవచ్చు, అది ఆప్షనల్ అండి. మీకు కారం సరిపోకపోతే, పచ్చిమిరపకాయ కారం సరిపోకపోతేనే మనం కారం అనేది యాడ్ చేస్తాము, లేకపోతే అవసరం లేదు. నేను కారం అనేది ఇక్కడ యాడ్ చేయట్లేదు, నాకు పచ్చిమిర్చి కారం అనేది సరిపోయింది. సో నీట్గా అన్నీ ఫ్రై చేసుకోవాలి. ఇక్కడ అది పొటాటో బాయిల్ చేసి మ్యాష్ చేసుకున్నాం కదండి, దాంట్లో యాడ్ చేసుకుంటాం ఈ వెజీస్ అన్నీ. ఆల్రెడీ మనం పొటాటోస్ని బాయిల్ చేసేటప్పుడు సాల్ట్ యాడ్ చేసామండి. ఆ సాల్ట్ చూసుకొని మనం అడ్జస్ట్ చేసుకోవాలి సాల్ట్ అనేది. సో అన్నీ మిక్స్ చేసుకొని ఇక్కడ సాల్ట్, కారం అన్నీ అడ్జస్ట్ చేసుకుంటామండి. మనం ఇక్కడ కావాలంటే గరం మసాలా కూడా యాడ్ చేసుకోవచ్చండి. మనం వెజిటేబుల్స్ అనేది ఫ్రై చేసేటప్పుడు జింజర్ గార్లిక్ పేస్ట్ కానీ, జింజర్ తురిమి కానీ వేసుకోవచ్చు. అది కూడా మీ ఇష్టమే, ఆప్షనల్ అది. మనం ఇప్పుడు కట్లెట్స్ని డిప్ చేసుకునే దానికి పిండి అనేది తయారు చేసుకుందామండి. మైదాలో కొంచెం సాల్ట్ యాడ్ చేసుకొని వాటర్ యాడ్ చేసుకోవాలండి. మనకి సరిపడే వాటర్ యాడ్ చేసుకోవాలి. పిండి కన్సిస్టెన్సీ అనేది మనకి పల్చగా ఉండాలి. ఇప్పుడు నేను చూపిస్తాను మీకు. సో ఉండలు లేకుండా, లంప్స్ లేకుండా మనం పిండి అనేది కలుపుకోవాలి. మనకి ఆ కట్లెట్స్ పైన పూతలాగా లైట్ లేయర్ లాగా వస్తే సరిపోతుందండి. చూడండి, కన్సిస్టెన్సీ ఈ విధంగా ఉండాలి. తర్వాత మనం కట్లెట్స్ ప్రిపేర్ చేసుకుందామండి. చిన్న చిన్న రౌండ్స్ చేసుకోవాలండి వెజ్జీస్ అనేది. కట్లెట్స్ షేప్లో మనం షేప్ చేసుకొని మనం మైదా పిండిలో ఇప్పుడు డిప్ చేసుకుంటాము.
డిప్ చేసుకున్నాక వీటికి బ్రెడ్ క్రమ్స్ అనేది అప్లై చేసుకోవాలి 2 సైడ్స్, మొత్తం అన్ని సైడ్స్. చూసారు కదండి, ఈ విధంగా ప్రిపేర్ చేసుకోవాలి మనం. బ్రెడ్ క్రమ్స్ అనేది నేను రస్కులు ఉంటాయి కదండి, మనకి రెడీమేడ్గా దొరుకుతాయి రస్కులు, అవి మిక్సీ పట్టుకున్నాను. సో ఈ విధంగా అన్నీ తయారు చేసుకుంటాము. చూసారు కదా, ఈ విధంగా అన్నీ తయారు చేసుకున్నాను నేను. ఇప్పుడు వాటికి షాలో ఫ్రైకి కావాల్సినంత ఆయిల్ యాడ్ చేసుకుంటున్నానండి పాన్లో నేను. సో 1 బై 1 యాడ్ చేస్తున్నాను నేను. కొంచెం స్లోగా యాడ్ చేసుకోవాలండి, బాగా సాఫ్ట్గా ఉంటాయి అవి. మనకి లోపల వెజ్జీస్ అనేవి ఆల్రెడీ కుక్డ్ కాబట్టి పైన లేయర్ ఒక్కటే మనకి ఫ్రై అవ్వాలండి, అంతవరకు సరిపోతుంది. సో ఈ వెజ్జీ స్టఫ్ అంతా మనము మసాలా దోశ ఉంది కదండి, దాంట్లో కూడా మనం యూజ్ చేసుకోవచ్చు. మసాలా దోశ స్టఫింగ్కి కూడా, సమోసా స్టఫింగ్కి మసాలా సమోసా ఉంటుంది కదండి, దానికి కూడా యూజ్ చేసుకోవచ్చు. మసాలా బోండాల్లో కూడా యూజ్ చేసుకోవచ్చు. సేమ్ ఇదే రెసిపీస్ అండి. కాకపోతే మసాలా దోశల్లో వాటిల్లో మనము జింజర్ అనేది యాడ్ చేసుకుంటాము, కొంచెం గరం మసాలా అనేది యాడ్ చేసుకుంటాము. నేను ఇది బాబుకు పెట్టేది కాబట్టి కొంచెం మసాలా అనేది తక్కువ యాడ్ చేసి నేను బాబుకు పెడుతుంటానండి. రెగ్యులర్గా ఈవినింగ్ స్నాక్ కింద బాబుకు పెడుతూ ఉంటానండి నేను ఇది. సో దీంట్లో ఎక్కువ వెజ్జీస్ యాడ్ చేస్తాం కాబట్టి ఇది టేస్టీ అండ్ హెల్తీ అండి. ఎవరైనా గెస్ట్లు వచ్చినా కూడా మనం ఒక 5 మినిట్స్లో రెడీ చేసేలా ఉంటుందండి ఈ రెసిపీ అనేది. స్టమక్ ఫుల్గాను హెల్తీగాను టేస్టీగాను ఉండే రెసిపీ ఇది. సో మీరు ఎప్పుడైనా క్షణాల్లో ఏదైనా ప్రిపేర్ చేయాలంటే ఇట్లా ట్రై చేసుకోవచ్చండి. మీరు కూడా ఒకసారి ట్రై చేసి నాకు ఎలా ఉందనేది కామెంట్ సెక్షన్లో చెప్పండి. ఆ కట్లెట్స్ అనేది ఫ్లిప్ చేసుకునేటప్పుడు కూడా స్లోగా ఫ్లిప్ చేసుకోవాలండి, లేకపోతే విడిపోతాయి అవి. అలా ఫ్రై అయిన కట్లెట్స్ని మనం డిష్ అవుట్ చేసుకుంటున్నాము. ఇలా సర్వ్ చేసుకోవాలండి. మీకు మా వీడియోస్ కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మా వీడియో నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ.